어머님들이 이제 화내는 거. 화내는 거. 교양이 있어가지고. 교양이 있어. 예. 오시면은 이제 아기가 너무 말을 안 들어요. 네, 화내시는 거예요, 지금. 이름만 딱 얘기하시거든요. 정말 우리 신영이를 이렇게 사랑으로 봐주시고 너무 감사해요. 우리 신영이가 안 그러는 아이인데 왜 자꾸 이러는지 모르겠어요. 김신영 왜 떡을 찌르지? 김신영 이렇게 하면 딱 끝나고. 그리고 이제 전라도는 예, 전라도는 뭐 어쩔까? 정말 왜 그러지 멍청이처럼 사람들 다 있는 데서 떡을 왜 만지는 거야? 엄마 진짜 곱창 때문에 죽는 거 보고 싶어. 미안해요.